저 블루색인데 이렇게 아. 이렇게 끝. 끝입니다. 맞아, 저렇게 아, 바르지 이게 나오 않는데. 이렇게 하늘색을 섞으니까 이 색이 안 나오더라고. 하늘색 나오니까. 그래서 하늘색하고 진한 색깔 내가 좀 더 진하게 하고 싶으면 남색 섞어도 되고요. 이것도 이제 랜덤 이제 내가 좀 더 섞었을 수도 있고요. 그래서 할 때 우리는 세로로 하십시오. 왜냐면 가루가 너무 길어서 하다가 힘들어요. 자, 그리고 얘도 그냥 무조건 딱 대고 일자가 아니라 우리가 스치듯이, 그래서 이렇게 땅으로 내려갔다가 올라가듯이. 그래서 바이킹, 우리가 연필 기법으로 쓰면은 그 펜수채화 하신 분들은 이 제가 바이킹 선이라 해가지고 이 붓이 바이킹을 타듯이 땅에 내려갔다가 스치고 올라가듯이, 그래야 첫 시작과 끝이 안 보여요. 딱 순간 닿이는 부분만 느껴집니다. 그러면 자, 근데 힘주고 쭉 밀면 안 되고 위에서 내려오듯이 스치듯이. 이렇게. 처음에 예쁜 경계선 신경 쓰지 마세요. 그냥 이렇게 첫 시작 나와도요. 어차피 또 계속 할 거니까. 그럼 또 물 묻히고 다시 하늘 색깔 하고 지금 바람 섞고. 너무 오래 비벼도 안 돼요. 색이 너무 많이 퍼지기 때문에 그냥 얼른 진한 거 딱 묻혀서 바로 그냥 와야지 진한 거 연한 거가 구분이 돼요. 이렇게 스치듯이 빨리 닿을 듯 말 듯 이렇게 조금씩, 절대 한 방이 아니고. 자, 이렇게 해서 처음에 경계선 신경 쓰지 말고요. 그냥 내가 칠한다 라고 생각하고 일단 요래 펼쳐봅니다. 자, 이렇게 한 다음에 또 다 쓰고 나면 또 물 묻히고 다시. 자, 그럼 이제 한번 해봤으니까 이제 내가 닿을 때 어느 정도 느낌이 온다를 알았으면 이젠 붓을 세워서 정돈합니다. 내가 어디까지 경계선을 할지. 붓 전체를 눕혀서 글라데이션이 아니라 붓을 세워서 진한 부위만 이렇게 정돈. 그럼 여러분들 일부러 흰 거 막을 필요 없어요. 그냥 흰색 그대로 두면 그냥 반짝이듯이 이렇게 놓고. 그럼 이제 요 자체도 진한 거 사이에, 요 밝은 사이에 살짝만 스치면 자기네들이 번지면서 그냥 물결 짧게 이렇게 하고 그냥 끝내도 돼요. 요 싹 다 안 채워도 됩니다. 그냥 요렇게 나중에 뭐 살짝 황토색 넣으면 그냥 이제 요렇게 지금 아직 다 안 말랐기 때문에 요래 그냥 S자인데 사선으로 가는 거예요. 요래 일자로는 S 아니고 옆으로 가는 S, 리을 쓰듯이. 리을 쓰듯이 요렇게. 그럼 내가 여기 이 또 색깔 거슬린다 그러면 섬을 그리나요? 섬 그려도 되고, 보통 해안가면은 등대, 땅이 보이는. 말랐다 보시고 있어. 그럼 섬이에요? 해안이에요? 바다인데. 물기 거의 없을 때 지금 거의 말라가지고. 좀 요래만 놔도 될 것 같은데.